พี่น้อง ลูกแพร อุไรพร ประกาศยุติบทบาทกะทันหันจากวงสาเกตนครศิลป์ ก่อนหน้านี้ลูกแพรก็ว่าสิมาประจำอยู่วงสาเกตเนาะ ก็เพิ่งว่าสิมาประจำอยู่บ่จักเดือนนี่ล่ะพี่น้องเอ๋ย เดินสายก็บ่ทันครบปี คือครบฤดูกาลเทื่อ บัดนี้มาแจ้งยุติบทบาทแล้ว แจ้งข่าว FC ครับ ลูกแพร อุไรพร ขอยุติบทบาทจากวงสาเกตนครศิลป์ จากนี้เป็นต้นไป จึงขอแจ้งกับทางเจ้าภาพทุกๆท่านมา ณ ที่นี้ ว่าซั่นว่า บ่ได้ไปกับสาเกตแล้วเด้อ จักว่าเหตุผลจากอะไรทำไมก็ไม่รู้เนาะ อาจสิเป็นช่วงนี้ก็สาเกตก็งานบ่ค่อยมีปานใดบ่ เทิงลาวสิได้ไปเฮ็ดรีสอร์ทรีแสดนำพี่น้องเอ๋ย ว้าย รีสอร์ทลาวงามคือหยังเนี่ย เขาเอิ้นว่าวิลล่าหรือเอิ้นว่ารีสอร์ทอยู่ทางภูผาม่าน งามงามพี่น้อง ถ่ายรูปออกมาแต่ละรูป เป็นตามีความสุขดีจังนี่นะ อุ้ย สวยงามพระราม 8 พี่น้อง ปานเมืองฟ้าเมืองสวรรค์ การมีความสุขในบั้นปลาย คือการทำวันนี้ให้ดีที่สุด และมีความสุขกับสิ่งที่มีอยู่ ดูแลสุขภาพกายให้แข็งแรงตามวัย ดูแลสุขภาพใจให้สงบ ละวางความห่วงกังวล โดยเน้นทำสิ่งที่รัก อยู่ท่ามกลางธรรมชาติหรือครอบครัว ใช้ชีวิตที่เรียบง่าย แต่มีความหมายและมีทัศนคติเชิงบวกครับ ว่าซั่นว่า ถ่ายรูปอยู่รีสอร์ท อุ้ย รีสอร์ทลาวก็งามอีหลีพุ้นนะ ผาแหม ภูผาม่านแหม แล้วก็ปลูกหญ้าปลูกดอกไม้ อุ้ย งามคัก คือลาวว่าล่ะ ความสุขบั้นปลาย โอ้ย อย่าว่าบั้นปลายเถาะเนาะ คันบั้นปลายก็ 70 80 อันนี้บั้นกลางซะนี่ บั้นกลางซะ อุ้ย มีฮอดสระว่ายน้ำ อ่างว่ายน้ำ พี่น้องเอ๋ย เปิดบริการแล้วดิ เขาเอิ้นว่าอิหยัง เอิ้นว่าวิลล่า หรือเอิ้นว่ารีสอร์ทนี่พี่น้อง อยู่ภูผาม่าน ชื่อว่าจั่งใดน้อนี่เนาะ โอ้ย อยากไปยามเบิ่งจักบาดเด้เนาะ แม่นอิหยังมาชื่อหลายชื่อแท้ ลาวเขียนไว้ เบิ่งผาชมดาว ภูผาม่าน พูลวิลล่า พะนะว่า จักชื่อว่าจั่งใดเด้อ คันได้ผ่านไปผ่านมาก็สิไปแวะชมอยู่ดอก ให้พักนำแหน่เด้อ คืนละเท่าใดน้อ เป็นตาไปยามลาวอยู่พี่น้อง งามคักงามแน่ อุ้ย สุดยอด สุดยอด พี่น้อง พุ้นน่ะ อันไปใกล้ๆ หม่องไปเบิ่งค้างคาว เขาเจ้าไปเบิ่งค้างคาวบินเข้าบินออกเป็นล้านๆ โตนั่นแหม อยู่ทางถ้ำภูผาม่าน ลาวก็ถ่ายมาให้เบิ่ง อีกอันหนึ่งกับลูกชายลาว ขับรถซาเล้งบริการ น้องพิซซ่า น้องพิซซ่า ตอนนี้น้องพิซซ่าไปประจำอยู่กับย่านก วงเสียงอีสาน มื้อใดหยุดก็สิมาเล่นกับพ่อกับบ่จักนี่นะ ก็เป็นตาฮักแท้ ลูกชายขี่รถซาเล้ง พ่อเป็นผู้ขับ โอ้ย ครอบครัวมีความสุขเด้อ ลักษณะส่ำเนี่ย จั่งเนี่ย คือลาวว่าล่ะ ความสุขบั้นปลายเนาะ ก็ให้มีความสุขก็แล้วกันเด้อ FC ก็เป็นที่เข้าใจกันว่า ลูกแพร อุไรพร ยุติจากวงสาเกตนครศิลป์ของเจ๊สีพาเพลินเป็นที่เรียบร้อยแล้ว พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ